ప్రేమ స్వరూపులారా, embodiments of love. ప్రతి మానవుడు సుఖాన్ని ఆశిస్తుంటాడు. Every man aspires to be happy. దుఃఖాన్ని వలదని విలపిస్తుంటాడు. He feels so sad in times of misery. సత్యము కానీ, అధర్మము కానీ, న్యాయము కానీ, అన్యాయము కానీ రెండు కూడాను కేవలము స్థిరమైనవి కాదు. Righteousness or unrighteousness, justice or injustice, they are not permanent. They do not exist as they are all the time. ఈ మంచి చెడ్డలు రెండు కూడాను ఎక్కడి నుండి పుట్టుచున్నవో దానిని మాత్రమే మానవుడు విశ్వసించి ఆరాధించాలి. Man has to find out the source behind this good and bad, and he should try to know, investigate, explore and adore. ప్రతి మానవుడు నిత్యము సుఖదుఖమును అనుభవిస్తున్నాడు. Every man experiences pleasure and pain every day. రాగ ద్వేషములను స్వాగతం చేస్తున్నాడు. He welcomes attachment and also hatred. విచార దంపతులను కేవలము ఆహ్వానిస్తున్నాడు. In fact, he is after anxiety and worry. కానీ ఇట్టి మానవత్వానికి ఎక్కడ శాంతి? How do you expect man to experience peace? సుఖ దుఃఖే సమేకృత్వ అని రెండింటి యొక్క సమత్వాన్ని విశ్వసించినటువంటి వాడే మానవుడు. He is a true man if he develops an attitude of equanimity both in times of pleasure and సుఖమును ఏ pain. రీతిగా స్వాగతం చేస్తున్నాడో దుఃఖమును కూడాను అదే విధంగా స్వాగతం చేయాలి. Just as he welcomes happiness, he should also welcome sadness. ఇట్టి సమతత్వమును కూరిగినటువంటి వాడే నిజమైన మానవుడు. You can call him a true human if he is equal-minded. కనుక రెండింటిని కూడాను మనము సమత్వంగా మనం ఆశించి దివ్యత్వంగా విశ్వసించి ప్రేమతత్వముతో అనుభవించాలి. With the feeling of equal-mindedness, we accept things, understand the divinity over there, and experience with joy and love. నిరంతరం కూడాను హ్యాపీగానే ఉండాలి. Every man, in fact, should always be happy. నేను వస్తూ ఉంటే ప్రతి ఒక్కరు కూడాను హ్యాపీ బర్త్డే అన్నారు. As Bhagavan started there this morning, everyone said happy నేను birthday. ఎప్పుడు హ్యాపీగానే ఉన్నాను. Bhagavan is always happy. కానీ ఈనాడు మాత్రం మీరు ఎందుకు హ్యాపీ బర్త్డే అంటున్నారు? Why specially to be happy today? హ్యాపీ లేనటువంటి వారికి హ్యాపీ బర్త్డే అని చెప్పండి. You can greet anyone saying happy birthday if he is నాకు not ఎప్పుడు happy. హ్యాపీగానే ఉండేటువంటి వారు. Bhagavan is always happy. కనుకనే హ్యాపీ అనేటువంటిది బయట నుంచి వచ్చి ప్రవేశించేటువంటిది కాదు. Happiness is not in the exterior. హ్యాపీనెస్ ఇస్ యూనియన్ విత్ గాడ్. Happiness lies in the union with God. కనుకనే దైవంతో కూడినటువంటిదే హ్యాపీ. You will be happy in the company of God. మానవత్వంతో కూడినటువంటి ప్రతి వాడు కూడాను హ్యాపీ తనకంటే ప్రత్యేకంగా ఉన్నదని విశ్వసించి అనేక విధమైనటువంటి ప్రయత్నములు చేస్తున్నాడు. Man thinks that happiness, joy lies outside, and therefore he faces all problems. మన పూర్వీకులందరూ కూడాను All ancients, దైవాన్ని ఏ రీతిగా ఆరాధించారు? in what form they worship God? త్యాగమునే ప్రధానమైనటువంటి పుష్పంగా తీసుకున్నారు. They considered the flower of sacrifice as the main one. రాగమునే ప్రధానమైనటువంటి అద్భుతంగా ఆశించారు. They have considered the main principle of love as an act of సత్యమే తనకు surrender. ప్రత్యక్ష దైవంగా స్వాగతించారు. They consider truth as God. కరుణ ప్రేమలే రెండింటి యొక్క ఏకత్వంగా విశ్వసించారు. They could understand the compassion, the love being the same. హృదయమే తన సింహాసనంగా భావించారు. They considered human heart as the throne of God. ఆనాటి ప్రార్థన వల్లనే ఆనాటి యువకులు ఆనాటి మానీయులు దివ్యత్వాన్ని పొందగలిగారు. Because of such a sentiment which is so noble, people could attain divinity in those days. కనుక ఈనాటి మానవులు కూడాను అట్టి పవిత్రమైనటువంటి ప్రార్థనలు సలిపి Man should also today offer such sacred మీ prayers. హృదయపీఠం పైనే ప్రతిష్ఠింపజేసుకోవాలి. Install God on the throne of your heart. మనం ఎన్నెన్నో యోచనలు చేస్తున్నారు. We have varied thoughts. ఎన్ని యోచనలు చేసి ప్రయోజనం ఏమిటి? What is the use of all our imagination? ఈ యోచనలన్నీ కూడా కేవలము దుఃఖమునకు మూల కారణమే. All our thoughts
are the cause for our misery. ఆ దుఃఖంలో కూడాను ఆనందం నిండి ఉంటున్నది. In fact, there lies some hidden happiness there. పానకంలో చక్కెర ఏ రీతిగా ఉంటున్నదో Just as you find, దుఃఖం లోపల కూడాను భగవంతుడు ఆ రీతిగా చక్కెర రూపంలో ఉన్నాడు. just as you find sugar in the milk, you also find happiness in misery. కనుకనే సుఖ దుఃఖంలో రెండింటిని కూడాను సమతత్వంతో మనం విశ్వసించాలి. We should be equal-minded both in pleasure and pain. మనం నిరంతరం కూడా హ్యాపీగానే ఉండాలి. We have to be happy all the time. ఏదో కొన్ని కష్టములు నష్టములు భౌతికమైనటువంటి సంభవిస్తుంటాయి. Difficulties and worries come in between. ఆ సంభవించినంత మాత్రమున మనము దీనికి కష్టమని భావించకూడదు. Because of these problems and worries, we should not ఈ feel కష్టములకు very మనం much sad. విచారించకూడదు. We should not worry too much. ఇది ఆనందమును అందించేటువంటి ప్రథమ సోపానము అని విశ్వసించాలి. In fact, it's a step that leads you to success and happiness. పాండవులు 14 సంవత్సరముల కష్టములు అనుభవించటం చేతనే Pandavas spent 14 years in exile. కట్టగడపటికి కృష్ణుడు వారి వెంట జంట ఇంట ఉంటుండి వారిని విజయవంతం గావించాడు. For that reason, Krishna was always with them, in them, around them, above them, below them, and conferred కనుక success. ఆ కష్టములందు కూడాను దైవం యొక్క సహాయము ఎంతైనా ఉంటుంటుంది. In times of difficulties, God will stand behind you and help you. కనుక ఆనాటి పాండవులంతా కూడాను ఫస్ట్ గాడ్, Pandavas considered God in the first place. నెక్స్ట్ వరల్డ్, Next comes the world. థర్డ్ ఐ And third eye. అని దాన్ని వారు వెనుక పెట్టుకున్నారు. In fact, they kept this eye at the ఫస్ట్ end. గాడ్, God comes first. ముందు భగవంతుని పెట్టుకొని Keep God ప్రపంచమును వెనుక first. పెట్టుకొని నేను అనేటువంటి అహంకారాన్ని మరింత వెనుకకు పెట్టారు. Keeping God in the first place, they kept behind I, the ego. కానీ కౌరవులు చేసినటువంటి పని ఏమిటి? What is that Kauravas did? ఫస్ట్ ఐ, They kept I in the Next first world. place. Next world. లాస్ట్ గాడ్. And they kept God at the end, last. కనుకనే భగవంతుని వెనుకకు పెట్టారు. They kept God at the end. కనుకనే వారు అపజయాన్ని పొందారు. Therefore, they lost the battle. ఆనందమును ఏమాత్రం వెతికినా చిక్కలేదు. They never experienced happiness nor success. దైవత్వాన్ని సమీపంగా చేసుకున్నటువంటి వానికి ఆనందం ఎప్పుడు కూడా నిండి ఉంటుంది. The one who is close to God, experiences Him, will మనం be ప్రతి blissful. వ్యక్తిని కూడా గౌరవించాలి. We have to respect every person. ఆ గౌరవించిన సమయంలోనే మనకు తిరిగి ఆ గౌరవము రెండింతలుగా మనకు వెనుక తిరుగుతుంది. When you respect others, you will be respected in turn. ప్రేమ స్వరూపులారా, Embodiments of love. కష్టములకు మనం విచారించకూడదు. We should not be bothered of these problems. దుఃఖములకు మనం ఏమాత్రము యోచించకూడదు. Don't be worried of the difficulties. ఆనందానికి మనం అరువులు జార్చకూడదు. Don't aspire only to be happy. ఆనందాన్ని ఏమాత్రము చింతించకూడదు. Never think about it. దుఃఖమే నాకు నిజమైనటువంటి యొక్క ఆనందాన్ని అందిస్తుంది. These difficulties will give me ultimate joy. దుఃఖం అనేటువంటి ఆరెంజ్ ఫలం లోపల And this dukkha, the term, ఆరెంజ్ అనేటువంటి ఫలం పై తుట్టినటువంటి త్రోడే దుఃఖము. the sadness is like the outer skin or the rind ఆ with a తోలును sweet వంచి బయట happiness inside. పారవేసినప్పుడే సుఖము అనేటువంటి రసం మనకు లభిస్తుంది. When once you remove the outer skin of sadness, misery, you can experience కనుకనే the భగవంతుని sweetness of the రసోవై fruit. సహా అతను రసస్వరూపుడు అన్నారు. God is rasa, the essence of life. కనుక రసం ఉండాలంటే దానికి పైన చాలా చేదైనటువంటి వస్తువులు కప్పి ఉండాలి. In fact, if you want to have the sweet juice inside, you have to remove the bitter skin of the fruit. అన్ని జీవులను కూడా మనం ప్రేమించి We have to love all. మనకు ద్వేషులు అనేటువంటి వారే లేకుండా చూసుకోవాలి. See that you don't hate anybody nor hate it. నీకెవరైనా ద్వేషులుగా ఉండవచ్చును, In fact, some may hate you, కానీ నీవెవరిని ద్వేషించవద్దు. but never hate anybody. అది మా లైఫ్ ఈజ్ మై మెసేజ్ అని నా యొక్క దీన్ని మీరు అనుసరించడం అండి. We have to understand the principle of Bhagavan. His life is his message. నన్ను ఎవరు దూషించినప్పటికీ, నన్ను ఎవరు విమర్శించినప్పటికీ నేను ఎవరిని విమర్శించను, ఎవరిని ద్వేషించను. Anyone may criticize him, but Bhagavan will never criticize anybody. కనుకనే దానిని మీరు అనుసరిస్తూ వచ్చినప్పుడు మీరు కూడా సాయిబాబా సమానమైనటువంటి తత్వంగా పొందుతారు. When Bhagavan follows his message, which is his very life, we have to follow the దీనికి same. ఇంత గొప్ప కీర్తి అభించిందంటే దీనికి కారణం ఏమిటి? What is the reason behind this name and fame? ప్రేమతత్వమే దీనికి ప్రధానమైనటువంటి యొక్క విలువ. Bhagavan's love is the main thing, highly valuable. ఇది ఏ నిజమైన ఆస్తి. Love is Bhagavan's property. కనుక ఈ ప్రేమతత్వాన్ని మీరు కూడా పంచుకొని Consider this love for yourself ఆత్మవిశ్వాసాన్ని మీరు కూడా పెంచుకొని and develop self-confidence. లోకంలో ఆదర్శవంతమైనటువంటి జీవితాన్ని అందించండి. Lead an exemplary life in this world. నేను ఈనాడు ఏమీ కూడా ఎక్కువగా చెప్పనక్కర్లేదు, Bhagavan doesn't want to talk to you for more, for long, చెప్పదలుచుకోలేదు. nor either plan for it. మీరందరూ కూడా ఈనాడు
సుక్షేమంగా ఉంటుండి భారతదేశం యొక్క క్షేమమే కాకుండా అన్ని దేశముల యొక్క క్షేమాన్ని కూడాను మీరు ఆశిస్తూ రావాలి. Bhagavan wants everybody to lead a blissful life. You should aspire for happiness and prosperity, not only of Bharat, but లోక the entire సమస్త world. సుఖినో భవంతు, అందరూ సుఖంగా ఉండాలి. Let everybody be happy. అప్పుడే నీకు ఆనందం లభిస్తుంది. Then only you can be happy for ఇలాంటి yourself. విశాలమైన భావాన్ని మీరు పెంచుకోండి. You should be broad-minded. ఇలాంటి విశాలమైన తత్వాన్ని మీరు అనుభవించండి. Experience this broad-mindedness. సంకుచితమైన భావాలు నెట్టి పెట్టండి. Keep off from this narrow-minded. ఎవరైనా మనల్ని దూషించినా లేక కొట్టినా కొన్ని బాధలు పెట్టినా If you are put to any harm or injury or suffering, నీ ఓపిక చేత ఇవన్నీ నా మంచి కోసం నా మంచి కోసం అని సహజంగా మీరు అనుభవించండి. have patience and think that everything is for your own good. దైవ ప్రీతి, పాప భీతి, సంఘనీతి మూడింటిని కూడా దినదినాభివృద్ధి పొందాలి. Right from this day, follow and improve upon the three principles. One, fear of sin, love for God, and morality in society. మొరాలిటీ ఇన్ సొసైటీ. Morality in society. ఆ నిజమైనటువంటి మొరాలిటీ మనం రావాలంటే మొట్టమొదటి దైవ ప్రీతి కావాలి. If you want to observe morality in society, you should have love for ఆ God దైవ more. ప్రీతి ఉండినప్పుడు పాపం అంటే భీతి కలుగుతుంది. When once you love God more, you will be afraid of sin. ఈనాడు అట్టి భీతి లేనటువంటి వారే సర్వ పాపములకు గురి అవుతున్నారు. There is no fear of sin today. అది సరి అయినటువంటిది కాదు, మానవత్వానికి విరుద్ధమైనటువంటిది. It is just against the nature of a human being. పుట్టుట ఒక చింత, The birth is one worry. భూమి నుండి చింత, Life on earth, సంసారం ఒక చింత, family life, చావు చింత, Death. బాల్యమంతయు చింత, childhood, వార్ధక్యం ఒక చింత, old age, జీవించుట ఒక చింత, Life. చెడుకు చింత, Failure. కర్మలన్నీ చింత, All action. కష్టములు ఒక చింత, Difficulties. సంతసం ఒక చింత, Happiness. వింత చింత. The ఇంత mystery. చింతలతో కూడినటువంటి మానవుడికి చింత లేకుండా ఉండాలంటే ఎట్టవుతుంది The life అని is- మీరు ప్రశ్నించవచ్చు. life is full of chinta or the worry. Well, how to be free from that worry? ఇవన్నీ కూడా ఒక దేహంతో సంబంధించినటువంటి చింతలే. In fact, they are all present in the same ఇవన్నీ body. కేవలం ఒక మనసు నుంచి ఆవిర్భవించినటువంటి చింతలే. Mind is the place of origin of all ఆ these మనసునే worries. నీవు సేవ్ చేసుకుంటే ఈ చింతలు ఏమాత్రం అవకాశం ఉండదు. Then once you exercise control over your mind, you never జాగ్రత్త worry. చెప్పాడు, మనసు స్వాధీనమైన మనకు మరిమంత్ర తంత్రము లేలా అన్నాడు. Then once you have total control on the mind, you don't need any mantra. కనుక నీ మనసే మన స్వాధీనమైతే ఈ మంత్రాలు మనకు అక్కర్లేదు. When once you become the master of your ఈ mind, you సర్వ don't చింతలు need to కూడా worry. పరిహారం అవుతాయి. That is the solution for all problems. సర్వ చింతలు బాపడి సాయి ప్రేమ పెంచుడికరైన మనులారా ప్రేమతోడ Have love, love Bhagavan more and more, which is the only solution for all of ఈ our సర్వ చింతలు anxieties కూడా and నివారణ worries. గావిస్తుంది. In fact, it atones all our sins. కనుక మీకు చింతల కోసం మీరు వగచుకంటే Therefore, do not worry. దైవ ప్రార్థన చేత ఎంతైనా మనం సాధించవచ్చు. By praying, you can achieve anything. ప్రేమ స్వరూపులారా, Embodiments of love. ఇంకా సాయంకాలం కూడాను ఈ యొక్క బర్త్డే యొక్క సమాచారాలు ఎంతో ఉంటున్నాయి. In the evening also we have birthday celebrations. కనుక ఇప్పటికే మీకు చాలా వరకు కూడాను కాలం తీరిపోయింది. In fact, you have waited for long. కనుక మీకు కొంతవరకు విశ్రాంతి కూడా అందించాలని నేను ఆశిస్తున్నాను. Bhagavan wants that you need some rest now. ఎంతైనా పొట్ట ఉంటుండాలి. Yes, you have got to eat. ఈ పొట్ట అనేటువంటి పెట్రోల్ ట్యాంక్ కొంత పెట్రోల్ కూడా వేయవలసి వస్తుంది. Human stomach is a petrol tank that requires చాలా petrol. మంది 2 గంటలకు 3 గంటలకే వచ్చి చేరిపోయినారు. Many people have been here gathering right from 2 o'clock. కనుకనే మీరు వెళ్ళి స్వామి చెప్పినటువంటి విషయాలంతా కూడా మననం చేసుకుంటూ Better you go and think what all Bhagavan said. ఆత్మవిశ్వాసం కలదని నీవు ధైర్యంగా సాధించుకోవడానికి తగిన కృషి చేయి. Be courageous enough and develop ఆ self-confidence. ప్రామిస్ నువ్వు చేయి, అదే నీ యొక్క ప్రమాణము. Take this oath today that you will be more and more self-confident. నాకు ఆత్మవిశ్వాసం కలదు అనేటువంటి ధైర్యంతో నీవు పలుకు. Have all the courage that you have self-confidence. దైవాజ్ఞను శిరసా వహించు, Follow the command of God సర్వము నీకు సిద్ధిస్తుంది, and everything will follow you. సర్వము నీకు ఫలిస్తుంది, And everything will సర్వ fructify దీని విజయాన్ని పొందవచ్చును. and you will be successful.